와, 역대급으로 시원한 미니 선풍기 나왔어요. 바람 세기가 무려 100단계까지 올라가는데 후방력 터보 모드로 바꾸면 진심 추워요, 추워. 카라비너가 달려있어 가방에 걸고 다니기 좋고 세워두고 쓰기도 너무 편해요. 게다가 조명 기능까지 있어서 캠핑 갈 때 완전 유용하게 쓸 수 있고 무게도 한 손으로 들어올 만큼 가볍고 1단계 기준 최대 8시간이나 사용 가능해요. 디스플레이에서 배터리 잔량과 바람 세기를 바로 확인할 수 있어서 편한데 바람이 센 만큼 소음이 조금 있는 편이라서 실내보단 야외에서 쓰실 분들에게 완전 추천해요.